어머머, 웬일일까요? 두 분이 물속을 헤매고 다니시네. 산속에서 길을 잃으셨나요? 이제는 작정하고 모닥불을 크게 피웠네요. 여기저기 젖은 옷을 널어 말리고 신발부터 깔창에 양말에 젖은 옷은 다 놀려 있네요. 밤새도록 불을 피웠답니다. 강물에 떠내려와 말라 비틀어진 장작나무는 얼마든지 있어 인공위성에서도 보일 정도로 큰 불을 피웠답니다. 이곳은 시작부터 외나무 다리를 건너가야 하는 곳이지요. 시애틀에서도 잘 알려지지 않은 트레일입니다. 우리 그때 안 썼어요. 없네 여기. 왜 쓰고 가지 않았어? 썼는데 없어 우리 거. 눅삭픽과 프라이스 빙하로 가는 트레일인데 정상을 오르려면 기본적인 클라이밍을 해야 하고 빙하 지역이 포함되어 하이킹으론 다니기 힘든 지역입니다. 트레일이 부실하고 정확하지 않아서 실종사고가 쉽게 나는 곳이라 트레일 헤드에 정확하게 인적사항을 기록하는 것이 중요합니다. 트레일 헤드에서 2시간 정도 걸리는 눅삭강까지는 100여 년 전 벌목한 목재를 끌어내려온 길 흔적이 남아있어 트레일을 그런 대로 걸을 만합니다. 방가에 앉아서 잠시 쉬며 간식도 먹고 숲길을 뚫고 가려고 준비한 정글도의 칼날을 강돌 주서 쓱쓱 소리나게 갈아봅니다. 왜 갈다 말어? 제대로 좀 잘 갈지. 간식 먹으라며. 그래. 앞에 강을 건너서 가로막고 있는 능선을 바로 치고 올라갈 생각을 하고 오늘 또 이곳을 찾았습니다. 그 너머엔 분명히 프라이스 빙하가 있기 때문이죠. 지난주에도 물줄기 따라 오르고 내려가며 프라이스 빙하로 올라가는 건너편 길을 찾아보았는데 강 건너편 길을 찾는 것은 실패했지요. 곰도 안 다니는 길이 되게 대단해. 그러니까 이 곰도 안 다니는 길인데 이래. 숲속을 600여 미터 뚫고 오는데 하루가 걸렸습니다. 온갖 잡목이 들어찬 숲은 여간에서는 다닐 수가 없네요. 곰이라도 다닌 길이 있음 따라 올라가 볼 텐데 이곳은 곰도 다니질 않았네요. 안 빠졌어? 이거 건널 땐 안 빠졌어? 다행이지 뭐. 철수하고 내려와 젖은 몸 말리고 장비 말리느라 강변에 자리 잡고 신나게 불을 피웠습니다. 태어나서 화목 걱정하지 않고 마음껏 장작불 피워본 날입니다. 그래도 비상식량과 준비한 간식, 먹거리가 있어 서찬의 반주를 곁들이고 행복한 밤이었습니다. 다행히 비박하고 철수하다가 정배가 강 건너는 통나무다리 발견하고 통나무 건너편으로 희미하게 나 있는 프라이스 빙하 올라가는 길을 찾았네요. 행운입니다. 우리는 다음 주 다시 송제희까지 데리고 들어와 통나무 다리를 건너 프라이스 빙하 정차를 올라가 보고
눈으로 확인한 마운트 석산 프라이스 빙하는 북미 50 클래식 루트에 능히 포함할 정도의 위용과 멋짐을 갖추고 그곳에 있었습니다. 우리는 반드시 저곳을 등반할 목표를 세우고 먼 길을 돌아 내려왔죠. 2박 3일이 걸리고 빙하를 오르고 크레바스를 건너야 합니다. 저곳을 정찰한 지 4년 세월이 흐르고 있습니다. 내년은 반드시 저곳으로 돌아가 얼음에 붙어라도 볼 다짐을 하는데 이번 겨울 열심히 훈련해야겠지요. 영상 시청해주셔서 감사합니다. 구독과 좋아요로 영상 제작에 도움 주시기 부탁드립니다.